ยอห์น บทตี้ 12 แล้วก่อนปัสกา 6 วัน พระเยซูเสด็จมาเถิงหมู่บ้านเบธานี ซึ่งเป๋นตี้อยู่ของลาซารัส ผู้ซึ่งพระองค์ได้ทรงหื้อฟื้นจากความต๋าย ตี้หั้นเขาจัดงานเลี้ยงอาหารเย็นแก่พระองค์ มารธาก็ปรนนิบัติอยู่ และลาซารัสก็เป๋นคนนึ่งในหมู่เขาตี้เอนก๋ายลงฮับประทานกับพระองค์ มารีย์จึงเอาน้ำหอมนาร์ดาบริสุทธิ์นักประมาณเกิ่งกิโล ซึ่งมีราคาแปงมาชโลมตี๋นของพระเยซู แล้วก็เอาผมของเธอเช็ดตี๋นของพระองค์ เฮือนก็หอมฟุ้งไปด้วยกลิ่นน้ำมันนั้น แต่สาวกคนนึ่งของพระองค์ จื้อยูดาสอิสคาริโอท ลูกจายของซีโมน คือคนตี้จะทรยศพระองค์อู้ว่า เหตุจาใดเถิงบ่ขายน้ำมันนั้นเป๋นเงินสัก 300 เดนาริอัน แล้วแจกหื้อแก่คนตุ๊กข์ เขาอู้จาอั้นบ่ใจ้เพราะเขาเอาใจ๋ใส่คนตุ๊กข์ แต่เพราะเขาเป๋นขโมย และได้ถือย่าม และได้ยักยอกเงินตี้ใส่ไว้ในย่ามนั้น พระเยซูจึงอู้ว่า จ้างเขาเต๊อะ เขาเยียะจาอี้เปื้อแสดงเถิงวันฝังศพของเฮา เพราะว่ามีคนตุ๊กข์อยู่กับต้านเสมอ แต่เฮาจะบ่อยู่กับต้านเสมอไป ฝ่ายหมู่ยิวเป๋นอันนักฮู้ว่าพระองค์ประทับอยู่ตี้หั้น จึงมาเฝ้าพระองค์ บ่ใจ้เพราะหันแก่พระเยซูเต้าอั้น แต่อยากหันลาซารัส ผู้ซึ่งพระองค์ได้ทรงหื้อฟื้นขึ้นมาจากความต๋ายตวย แต่หมู่ปุโรหิตใหญ่จึงปรึกษากั๋นจะฆ่าลาซารัสเหียตวย เพราะลาซารัสเป๋นต้นเหตุตี้เยียะหื้อหมู่ยิวหลายคนออกจากหมู่เขาและไปเจื้อพระเยซู วันรุ่งขึ้นเมื่อคนเป๋นอันนักตี้มาในเทศกาลเลี้ยงนั้นได้ยินว่า พระเยซูเสด็จเถิงกรุงเยรูซาเล็ม เขาก็พากั๋นถือใบของต้นอินทผลัมออกไปต้อนฮับพระองค์และฮ้องว่า โฮซันนา ขอหื้อพระองค์ผู้เสด็จมาในนามขององค์พระผู้เป๋นเจ้า คือพระมหากษัตริย์แห่งอิสราเอลทรงพระเจริญ และเมื่อพระเยซูทรงพบลูกลาตั๋วนึ่ง จึงทรงลานั้น เหมือนดังตี้มีกำเขียนไว้ว่า ธิดาแห่งซีโยนเอ๋ย อย่ากั๋วเลย ผ่อเต๊อะ กษัตริย์ของเจ้าทรงลูกลาเสด็จมา ทีแรกหมู่สาวกของพระองค์บ่เข้าใจ๋ในเหตุก๋ารณ์เหล่านั้น แต่พระเยซูทรงฮับสง่าราศีแล้ว เขาจึงระลึกได้ว่ามีกำจาอี้เขียนไว้กล่าวเถิงพระองค์ และคนตังหลายได้กระทำจาอั้นถวายพระองค์ เหตุจาอั้นคนทั้งปวงซึ่งได้อยู่กับพระองค์ เมื่อพระองค์ได้ทรงเรียกลาซารัสหื้อออกมาจากอุโมงค์ฝังศพ และทรงหื้อเขาฟื้นจากความต๋าย ก็เป๋นพยานในสิ่งเหล่านี้ เหตุตี้ประชาชนปากั๋นไปหาพระองค์ ก็เพราะว่าเขาได้ยินว่าพระองค์ทรงเยียะก๋านอัศจรรย์นั้น หมู่ฟาริสีจึงอู้ว่า ต้านหันก่อว่า ต้านเยียะอะหยังบ่ได้เลย ผ่อเต๊อะ โลกตวยเขาไปหมดแล้ว ในหมู่คนตังหลายตี้ขึ้นไปนมัสก๋านในเทศกาลเลี้ยงนั้น มีพวกกรีกพ่อง พวกกรีกนั้นจึงไปหาฟีลิป ซึ่งมาจากหมู่บ้านเบธไซดาในแคว้นกาลิลี และอู้กับต้านว่า ต้านเจ้าข้า พวกข้าเจ้าใค่หันพระเยซู ฟีลิปจึงไปบอกอันดรูว์ และอันดรูว์กับฟีลิปจึงไปทูลพระเยซู และพระเยซูตรัสตอบเขาว่า เถิงเวลาแล้วตี้บุตรมนุษย์จะได้ฮับสง่าราศี เฮาบอกความจริงแก่ต้านว่า ถ้าเมล็ดข้าวบ่ได้ตกลงไปในดินและเน่าเปื่อยไป ก็จะเหลืออยู่เป๋นเมล็ดเดียว แต่ถ้าได้เน่าเปื่อยไปแล้ว ก็จะงอกขึ้นเกิดผลนักขนาด คนใดตี้ฮักจีวิตของต๋นก็ต้องเสียจีวิต และผู้ตี้จังชีวิตของต๋นในโลกนี้ ก็จะฮักษาจีวิตนั้นไว้นิรันดร์ ถ้าผู้ใดจะปรนนิบัติเฮา หื้อผู้นั้นต๋ามเฮามา และเฮาอยู่ตี้ไหน ผู้ปรนนิบัติเฮาจะอยู่ตี้หั้นตวย ถ้าผู้ใดปรนนิบัติเฮา พระบิดาของเฮาก็จะทรงประทานเกียรติแก่ผู้นั้น บัดนี้จิตใจ๋ของเฮาเป๋นตุ๊กข์ และเฮาจะอู้ว่าอะหยัง จะว่า ข้าแต่พระบิดา ขอทรงโปรดจ้วยเหลือข้าพระองค์ หื้อป๊นเวลานี้ ยังอั้นกา หาบ่ได้ ย้อนด้วยความประสงค์นี้เอง เฮาจึงมาถึงเวลานี้ ข้าแด่พระบิดา ขอหื้อนามพระองค์ได้ฮับเกียรติ แล้วก็มีพระสุรเสียงจากฟ้าว่า เฮาได้ฮับเกียรติแล้ว และจะหื้อฮับเกียรติแหม ฉะนั้นคนตังหลายตี้ยืนอยู่ตี้หั้น เมื่อได้ยินเสียงนั้น ก็อู้ว่าฟ้าฮ้อง คนอื่นๆ ก็อู้ว่า ทูตสวรรค์องค์นึ่งได้กล่าวกับพระองค์ พระเยซูตรัสตอบว่า เสียงนั้นเกิดขึ้นเปื้อท่านทั้งหลาย บ่ใจ้เปื้อเฮา บัดนี้ถึงเวลาตี้จะพิพากษาโลกนี้แล้ว บ่าเดี่ยวนี้ผู้ครองโลกนี้จะถูกจ้งลงออกไปเหีย และเฮา ถ้าเฮาถูกยกขึ้นจากแผ่นดินโลกแล้ว เฮาก็ชักชวนคนทั้งปวงหื้อมาหาเฮา พระองค์ตรัสจาอั้นเพื่อสำแดงว่าพระองค์จะต๋ายจาใด คนตังหลายจึงทูลพระองค์ว่า หมู่เฮาได้ยินพระราชบัญญัติว่า พระคริสต์จะอยู่เป๋นนิตย์ เหตุจาใดท่านจึงบอกว่า บุตรมนุษย์จะถูกยกขึ้น บุตรมนุษย์นั้นคือผู้ใดเล่า พระเยซูจึงตรัสกับเขาว่า ความเปล่งแจ้งจะอยู่กับต้านตังหลายแหมหน้อยนึ่ง เมื่อยังมีความเปล่งแจ้งอยู่ ก็จงเตียวไปเต๊อะ เกรงว่าความมืดจะตวยมาตันท่าน ผู้ตี้เตียวอยู่ในความมืด ย่อมบ่ฮู้ว่าตนไปตางใด เมื่อต้านตังหลายมีความเปล่งแจ้ง ก็จงเจื้อในความเปล่งแจ้งนั้น เพื่อจะได้เป๋นลูกแห่งความเปล่งแจ้ง เมื่อพระเยซูอู้จาอั้น ก็เตียวจากไป และซ่อนพระองค์ไว้หื้อป๊นจากหมู่เขา ถึงแม้ว่าพระองค์ได้ทรงเยียะก๋านอัศจรรย์หลายประก๋านทีเดียวต่อหน้าเขา เขาตังหลายก็ยังบ่เจื้อในพระองค์ เพื่อคำของอิสยาห์ศาสดาพยากรณ์จะสำเร็จซึ่งว่า พระองค์เจ้าข้า ใผเล่าได้เจื้อสิ่งตี้เขาได้ยินจากเฮาตังหลาย และพระกรของพระองค์ พระผู้เป๋นเจ้าได้ทรงสำแดงแก่ผู้นั้น จาอั้นหมู่เขาจึงเจื้อบ่ได้ เพราะอิสยาห์ได้กล่าวแหมว่า พระองค์ได้ทรงปิดต๋าของเขาตังหลาย และเยียะใจ๋ของเขาหื้อแข็งกระด้าง เก๋งว่าเขาจะหันด้วยต๋าของเขา และเข้าใจ๋ด้วยจิตใจ๋ของเขา และหันปิ๊กมา และเฮาจะฮักษาเขาหื้อหาย อิสยาห์กล่าวจาอี้เมื่อท่านได้เห็นสง่าราศีของพระองค์ และได้กล่าวถึงพระองค์ จาใดก็ดี แม้ในพวกขุนนางก็มีคนเจื้อในพระองค์ตวย แต่เขาบ่ยอมฮับพระองค์อย่างเปิดเผย เพราะกั๋วหมู่ฟาริสี เก๋งว่าเขาจะถูกไล่ออกจากธรรมศาลา เพราะว่าเขาฮักก๋านสรรเสริญของมนุษย์มากกว่าสรรเสริญพระเจ้า พระเยซูทรงประกาศว่า ผู้ตี้เจื้อในเฮานั้น หาได้เจื้อในเฮาไม่ แต่เจื้อในพระองค์ผู้ทรงใจ๊เฮามา และผู้ตี้เห็นเฮาก็เห็นพระองค์ผู้ทรงใจ๊เฮามา เฮาเข้ามาในโลกเป๋นความเปล่งแจ้ง เพื่อผู้ใดตี้เจื้อในเฮาจะบ่ได้อยู่ในความมืด ถ้าผู้ใดได้ยินถ้อยคำของเฮาและบ่เจื้อ เฮาก็บ่พิพากษาผู้นั้น เพราะว่าเฮาบ่ได้มาเพื่อพิพากษาโลก แต่มาเพื่อจะจ้วยโลกหื้อรอด ผู้ใดตี้ปฏิเสธเฮา และบ่ฮับกำของเฮา ผู้นั้นจะมีสิ่งนึ่งพิพากษาเขาตวย คือกำตี้เฮาได้กล่าวแล้ว นั้นแหละจะพิพากษาเขาในวันสุดท้าย เพราะเฮาบ่ได้กล่าวต๋ามใจ๋ของเฮาเอง แต่ซึ่งเฮากล่าวและอู้นั้น พระบิดาผู้ทรงใจ๊เฮามา พระองค์นั้นได้ทรงบัญชาหื้อแก่เฮา เฮาฮู้ว่าพระบัญชาของพระองค์นั้นเป๋นจีวิตนิรันดร์ เหตุจาอั้นสิ่งตี้เฮาอู้นั้น เฮาก็อู้ต๋ามตี้พระบิดาทรงบัญชาเฮา